Hey, hi, welcome to Hello Busy Moms. It's me, Sweta. So, ivalti video chesi na night skin care routine gurinchi. So, nenu night skin care routine lo em em use chestanu, night skin care enduku important ee veet gurinchi nenu meeto share chestuntanu. So, before starting the video, meeku ganaka ee video nachithe complete ga watch cheyandi. Complete ga watch chesin tarvata, if you like this video, do give a big thumbs up. And if you haven't subscribed, do subscribe and hit on the bell icon. Also, you can follow me on Instagram at Hello Busy Mom Space Official. So yeah, let's start with the video. So ikkada nenu chesi bathroom lo unnanu. So actually endante maaku mirror chesi bathroom wash basin paina untund anamata. So usually I get ready there. So in case meeku koncham voice disturbance ante itla chinna కొంచెం ఎక్కువ అవుతూ ఉంటే సారీ ఫర్ దాట్ కాంట్ హెల్ప్ సో బిఫోర్ వి స్టార్ట్ లెట్ మీ టై మై హెయిర్ అన్నిటికన్నా ముందు నైట్ స్కిన్ కేర్ రొటీన్ అసలు ఎందుకు అవసరం అంటే డే అంతా యుల్ గో అవుట్ లేకపోతే ఇంట్లో వంట చేస్తూ ఉంటారు లేకపోతే ఇంకా సో మెనీ థింగ్స్లో सो टू मच आफ डस्ट अंत फेस पैन अट्ला सैटल कदा सो डे टाइम एंतना लाइक इफ यू यूज मॉइश्चराइजर एंड जस्ट गो स्किन अट्ला अक्युमुलेट मन की पिंपल्स इलांटी एक्नी रिंकल्स इवन एजिंग अवंत तुंदर साइंस अने मन की तुंदर कंटाइन सो यूजुअली नाइट स्किन केयर रूटीन इट विल एक्चुअली make your skin really nice endukante night skin care routine lo what happens you apply usually me routine edaithe untundo adu apply cheskon tarvata you just go for sleep directly manam padukodaniki ellipothu untam kada so manaki dust ki expose ayye chances anevi chaala takku untayi plus so manam padukuntam kabatti manaki complete ga mana night anedi mana skin anedi manchiga repair avutund anamata so whatever we apply on our face it will actually give you a good result anamata so yeah first we manam first cheyalsindi endante eppudaina gaani manam skin paina edana apply chese mundu first we need to wash our face so let me wash my face सो हियर आम यूजिंग सम फेस वाश जेल अन्ट सोप यदा फेस वाश माइल्ड उंटे बेटर सो नेनु इकड़ा नीम फेस वाश यूज चेस्तुन्नानु so yeah already I'm feeling fresh so next entante cleansing milk anamata so cleansing milk enduku use chestarante manam face wash chesukun tarvata inka migilipoyina emana dirt pores lopala atla emana dirt inka unte this will clean anamata so cleansing milk anedi mee skin ni chaala baaga chestundi so it makes your skin soft and supple plus it cleanses everything from your face anamata my face chaala chaala smooth ga avutundi so neat ga clean avutund anamata usually meer cleansing milk manam night makeup is ante white makeup cheskoni clean cheskoval anukunappudu if you use this this will really clean well especially lipsticks pettukuntaru eye makeup gaani andi makeup gaani andi face paina so clean chesinappudu tissue paina inka koncham inka telustundi ok vela sariga clean avakapothe so just nenu సరిపోతుంది సో జస్ట్ అప్లై ఇట్ ఆన్ యువర్ ఫేస్ ఈవెన్ గా అంతా మీరు ఎక్కడెక్కడ నెక్ కి కూడా అప్లై చేయొచ్చు లిప్స్ కి కూడా అప్లై చేయొచ్చు అన్నమాట सो स्पेशली कंटी कंटे लिपस्टिक्स अभी पेको अट्ला उत कदा नाइट एंता टायर्ड अना जस्ट इफ यू टेक अ फाइव मिनट्स ऑफ योर टाइम
చాలా నీట్గా అయిపోతుంది. ఇప్పుడు కొంచెం బద్దకిస్తే అవి ఏమైపోతాయంటే దెన్ ఫ్యూచర్లో అవి రింకుల్స్ చాలా తొందరగా, అంటే మన ఏజ్ అంటే ఒక ఏజ్ తర్వాత ఎట్లాగో వస్తాయి, కానీ అంతకన్నా ముందే వచ్చే ఛాన్సెస్ ఎక్కువ ఉంటాయన్నమాట బికాస్ ఆఫ్ దీస్ మిస్టేక్స్. సో ఇలా అప్లై చేసుకున్న తర్వాత జస్ట్ లీవ్ ఇట్ ఫర్ 2 మినిట్స్. ఈ క్లెన్జింగ్ మిల్క్ వచ్చేసి సెటాఫిల్ అనేది మీరు 3 ఇయర్స్ బేబీస్, సారీ కిడ్స్ ఉంటారు కదా, 3 ఇయర్స్ కిడ్స్ వాళ్ళ దగ్గర నుంచి యూజ్ చేయొచ్చు. సో ఇట్ ఈస్ క్లినికలీ ప్రూవన్ అంటారు చూడండి, సో రికమెండ్ చేస్తారు డాక్టర్స్ కూడా. సో సాఫ్ట్గా టిష్యూ వైప్స్ ఉంటాయి కదా, సో దాంతో అప్వర్డ్ డైరెక్షన్లో క్లీన్ చేయాలి. ఎప్పుడైనా అప్వర్డ్ డైరెక్షన్లో క్లీన్ చేస్తే ఏంటంటే ఇట్ విల్ క్లీన్ రియలీ వెల్ అండ్ రింకుల్స్ ఛాన్సెస్ అనేది కొంచెం తక్కువ అవుతాయి. మన కిందికి అంటే మన స్కిన్ అనేది ఇంకా కింద స్ట్రెచ్ అయ్యి ఇంకా రింకుల్స్ తొందరగా వస్తుంటాయి అన్నమాట. సో వెనెవర్ యూ డూ జస్ట్ డూ ఇట్ అప్వర్డ్స్. సో లెట్ మీ వైప్. సో ఇలా క్లీన్ చేసుకున్నాక మీరు ఫస్ట్లో నా ఫేస్కి ఇప్పటికి మీరు చూస్తే డిఫరెన్స్ చాలా క్లియర్ అవుతుంది. అండ్ వెన్ యూ టచ్ మీరు ఇట్లా స్కిన్ టచ్ చేసినప్పుడు చాలా స్మూత్గా అనిపిస్తుంది అన్నమాట. సో దిస్ ఇస్ హౌ ఆఫ్టర్ క్లెన్జింగ్ మిల్క్ పెట్టుకొని క్లీన్ చేసుకున్నాక ఇలా అవుతుంది. సో నెక్స్ట్ నా స్కిన్ నైట్ స్కిన్ కేర్ రొటీన్లో ఐ అప్లై ద వైటమిన్ ఈ క్రీమ్ అనమాట. యూజువలీ మనకి క్యాప్సుల్స్ దొరుకుతూ ఉంటాయి కదా వైటమిన్ ఈ, సో ఇది క్రీమ్ బేస్డ్ అనమాట. ఇది నేను లోకల్ స్టోర్లో ఇక్కడే తీసుకున్నాను. సో మీకు అమెజాన్లో కూడా అవైలబుల్ ఉంటుంది, లేకపోతే క్యాప్సుల్స్ కూడా యూజ్ చేయొచ్చు ఆయిల్ బేస్డ్ అట్లాంటివి. సో దిస్ ఇస్ క్రీమ్ బేస్డ్ అనమాట. సో జస్ట్ లైట్గా కాస్త సరిపోతుంది అనమాట ఇంత. సో ఇది కొంచెం మనకి ఐస్ లోపల పోకుండా చూసుకోవాలి. ఇది యాక్చువల్లీ వైటమిన్ ఈ గురించి స్పెషల్గా చెప్పే అవసరం లేదనుకుంటా, లైక్ యూ పీపుల్ నో హౌ ఇట్ వర్క్స్. మన డార్క్ సర్కిల్స్ కానివ్వండి, స్కిన్ గ్లో అవ్వడానికి వైటమిన్ ఈ విల్ రియలీ హెల్ప్. సో కంట్ల కింద డార్క్ సర్కిల్స్ నాకైతే చాలా ఉండేవి, ఇప్పుడు చాలా వరకు తగ్గాయి. సో యా ఇట్లా కొంచెం మంచిగా ఈవెన్గా when you massage upward direction it will give you a good result. So yeah, epudaina ila anni massage cheyattu epudaina ila spread ila cheyali ikkada forehead. So idaina chin aina ante dose vachesi ila. So idemo upward direction and kallemo light ga anali. సో వైటమిన్ ఈ తర్వాత నేను నెక్స్ట్ పెట్టుకునే క్రీమ్ వచ్చేసి అగైన్ సెటాఫిల్, కాకపోతే ఇదేమో మాయిశ్చరైజింగ్ హైడ్రెంట్ అనమాట. సో స్కిన్ ఎప్పుడూ హైడ్రేట్ అయి ఉండాలి, ఎంత తీసుకుంటే సరిపోతుంది. సో ఈవెన్ ఇది కూడా చిన్నపిల్లలకి కూడా యూజ్ చేయొచ్చు. నేను దీన్ని లైక్ I will definitely like I highly recommend this Cetaphil hydrating cream anamata, idi moisturizing cream an kuda anachu. So idi Cetaphil avyan ki actually chala dryness ekku anamata, so dry skin baga, so vaadiki entla ante mari rough ga ayipothundi. So within 2 applications rendu saarlu pettagane chala soft ga ayipothundi, ante anta baga pan chestund anamata idi. సో చిన్నపిల్లలకు కూడా యూజ్ చేయొచ్చు, అంటే నాట్ బిలో 3 ఇయర్స్, 3 ఇయర్స్ కన్నా ఎక్కువ ఉన్న వాళ్ళకి యూజ్ చేయొచ్చు. చాలా బాగా పనిచేస్తుంది అండ్ ఇట్ విల్ మేక్ అంటే చాలా డిఫరెన్స్ కనిపిస్తుంది అనమాట ఇది పెట్టుకున్నాక. ఎస్పెషలీ ఇన్ వింటర్స్ ఈ మాయిశ్చరైజర్ యూజ్ చేయడం వల్ల మీ స్కిన్ చాలా సాఫ్ట్ అండ్ సపుల్, అంటే అసలు డ్రైనెస్ అనేది ఎస్పెషలీ నాకు ముందు డ్రైనెస్ ఉండేది కాదు ఇండియాలో ఉన్నప్పుడు, కాకపోతే ఇక్కడ వచ్చిన తర్వాత వెదర్ ఇక్కడ చాలా చల్ల ఉంటుంది కదా, సో బికాస్ ఆఫ్ దాట్ మనకి ఆటోమేటిక్గా చలి ఎక్కువ ఉండడం వల్ల
స్కిన్ పైన స్కిన్ చలికాలంలో మనకి ఇండియాలో ఎలాగైతే డ్రైనెస్ వస్తుందో సో అలాగే ఇక్కడ చల్లగా అంటే ఆ వెదర్ వల్ల మొత్తం డ్రై స్కిన్ డ్రై అయిపోతుంది సో దిస్ ఈస్ ద బెస్ట్ మాయిశ్చరైజర్ ఐ ఫౌండ్ సో ఐ హైలీ రికమెండ్ దిస్ వన్ డూ ట్రై మీకు అంటే అమెజాన్లో కూడా ఉంటుంది ఇది ఐ విల్ పుట్ ద డిస్క్రిప్షన్ సారీ ఐ విల్ పుట్ ద లింక్ ఇన్ ద డిస్క్రిప్షన్ సో యా ఇది కూడా కొంచెం లైట్గా అప్లై చేసేసుకోవాలి సో ఇలా అంతా అబ్జార్బ్ అయిపోయిన తర్వాత నెక్స్ట్ సో నెక్స్ట్ వచ్చేసి ఆమండ్ ఆయిల్ అన్నమాట సో విచ్ ఈస్ అగైన్ గుడ్ ఫర్ యువర్ స్కిన్ జస్ట్ లైట్గా ఒక 2-3 డ్రాప్స్ నెక్స్ట్ వచ్చేసి లిప్ బామ్ సో యూజువలీ స్కిన్ని ఎంత కేర్ తీసుకుంటారో లిప్స్ని కూడా అలాగే మంచిగా కేర్ తీసుకోవాలి సో యాక్చువల్లీ అందరు మర్చిపోతూ ఉంటారు అండ్ లాస్ట్ బట్ నాట్ లీస్ట్ వెరీ ఇంపార్టెంట్ సో ఫేస్ని ఎంత మనం కేర్ తీసుకుంటామో హ్యాండ్స్ అండ్ లెగ్స్ కూడా ఇలా కంప్లీట్గా సో ఇదే నాకైతే ఈ వ్యాస్లిన్ ఆలో ది స్మెల్ యాక్చువల్లీ ఐ లవ్ ఇట్ అండ్ ఇట్ విల్ యాక్చువల్లీ అబ్జార్బ్ కంప్లీట్లీ ఇట్లా గ్రీజీగా ఉండదు సో నా చేతులకి కాళ్ళకి కూడా పెట్టుకుంటే ఇట్ విల్ స్టే నైస్ అండ్ స్మూత్ So this is my night skincare routine. This is how I do my skincare routine. All not regularly but very often. Ella skincare routine anedi habit cheskunte your skin will stay really nice. So manchi radiant ga avutundi. So if you like this video, do like, share and subscribe to Hello Busy Moms. And follow me on Instagram at Hello Busy Moms Space Official. మీకు ఇంకా ఇలాంటి వీడియోస్ ఇంకా ఇఫ్ యూ వాంట్ టు సీ మోర్ దీస్ కైండ్ ఆఫ్ వీడియోస్ డూ కమెంట్ బై బాయ్